ఛాలెంజ్ అని ఒక కొత్తగా పెట్టారు కదా, మీరు రిజిస్టర్ అయితే ఆ గ్రూప్లోకి వెళ్తారు. సో అందరూ రిజిస్ట్రేషన్ లింక్స్ మీ అందరికీ పెట్టారు. సో చూసుకోండి మీ గ్రూప్స్లో. లేదంటే ఇప్పుడు మళ్ళీ ఈ క్లాస్లో నేను చాట్ బాక్స్లో పెడతాను. ఎవరైనా లేని వాళ్ళు ఉంటే చూడొచ్చు. అలాగే ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ ప్రభుజీ, మీరు మీ దగ్గర లింక్ ఉంటే పోస్ట్ చేయొచ్చు ప్రభుజీ. ఓకే. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे राम राम हरे हरे. చైతన్య మహాప్రభు క్లాస్ రీడింగ్ క్లాస్ కి అందరికీ స్వాగతం. సో గౌర పూర్ణిమ అనేది March 4th వస్తుంది, ఐ థింక్ March 4th. సో ఈ 1 month మనం చైతన్య చరితామృతం రోజు చదవడానికి క్లాస్ ఏర్పాటు చేశాము. మీలో చైతన్య మహాప్రభుని గురించి పెద్దగా తెలియని వాళ్ళు కూడా ఉండొచ్చు, ఎందుకంటే లెవెల్ 2 నుంచి క్లాస్ స్టార్ట్ చేయడం జరిగింది కాబట్టి బ్రీఫ్ గా చైతన్య మహాప్రభుని గురించిన ఇంట్రడక్షన్ తో ప్రారంభించి ఆ తత్వంలో కూడా ఈ రోజే వీలైనంత వరకు వెళ్ళడానికి ప్రయత్నిద్దాము. సో చైతన్య మహాప్రభు మరి కలియుగంలో మరి భగవన్నామ స్మరణే కలియుగంలో మరి ఈ దీనికి భగవంతుని చేరుకునే మార్గం అని మీరందరూ కూడా ఆల్రెడీ చూసి ఉన్నారు. ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం ఉన్నది. మరి మొట్టమొదటున్న 4 యుగాల్లో మొట్టమొదట అందరూ కూడా ఇది తపస్సులు ఇవన్నీ చేస్తూ ఉండేవారు. ఆ రోజుల్లో ఆయుష్ కూడా ఎక్కువగా ఉండేది కాబట్టి. ఆ తరువాత వచ్చిన త్రేతాయుగంలో మరి యజ్ఞాలు అవి చేసేవారు. ఆ తర్వాత వచ్చిన ద్వాపర యుగంలో అర్చనలు భారీగా చేస్తూ ఉండేవారు. కలియుగంలోకి వచ్చేసరికి ధర్మం కూడా 4 పాదాల మీద ఈ కలియుగంలో అన్నిటికంటే కూడా మనకి అన్నిటికంటే తేలికైన మార్గాన్ని సూచించారు. ఏమిటి అంటే నామస్మరణ. కాబట్టి చైతన్య మహాప్రభు ఈ నామస్మరణను మనకి హరే కృష్ణ మంత్రంతో ఆయన మరి 15వ శతాబ్దంలో వస్తూ ఈ నామాన్ని ఆయన ఇవ్వడం జరిగింది. ఇప్పుడు మనం చెప్పుకునే ఈ హరే కృష్ణ మంత్రం చైతన్య మహాప్రభు ఇచ్చినటువంటి మంత్రం. సో ఇది
మరి భగవంతుణ్ణి స్మరించడానికి మరి ఆయన ఇచ్చినటువంటి మంత్రం. అయితే ఆయన గురించి చెప్పుకోవాలి అంటే ఆయన భగవంతుడి అవతారమే, భక్తుడి రూపంలో వచ్చి అందరినీ కూడా భగవంతుడి దగ్గరికి తిరిగి చేర్చడానికి, ఉద్ధరించడానికి, ఆయన ఈ మంత్రాన్ని ఇవ్వడానికి ఆయన మళ్ళీ అవతరించారు. రాధాకృష్ణుల ఇద్దరి శక్తితో ఆయన అవతరించారని చెప్పేసి చెప్తూ ఉంటారు. మరి రాధాదేవి యొక్క ప్రేమ ఎంత గొప్పది, ఆవిడ భక్తి ఎంత గొప్పది అనేది అర్థం చేసుకోవడానికి ఆయన ఆ రూపంతో కూడా, అంటే ఆ తత్వంతో కూడా జన్మించారని. సో రాధాకృష్ణ తత్వాలు రెండు కూడా ఆయనలో ఉన్నాయి. ఆయన శ్రీకృష్ణులాగా నీలి రంగులో లేకపోయినా ఆయన బంగారు వర్ణంలో ఉంటూ ఈ రకంగా ఆయన 15వ శతాబ్దంలో అవతరించారు. తర్వాత మరి ఆయన అనుయాయులు అందరూ కూడా ఆయన శిష్యులు ఉన్నారు. ఎవరు ఈ చైతన్య మహాప్రభువు అంటే మరి మనం ప్రహ్లాద మహారాజుని కూడా భక్తుడు, ఆయన్ని కూడా చూస్తాము. గరుడ పురాణంలో భగవంతుడు ఏం చెప్తున్నారు అంటే, నేను శచీదేవి పుత్రుడిగా నవద్వీపంలో మాయాపూర్లో జన్మిస్తాను అని చెప్పి మొట్టమొదటి కలియుగంలో మొదటి భాగంలో నేను నా యొక్క ఆధ్యాత్మిక రూపంలో నేను జన్మిస్తాను అని చెప్పడం గరుడ పురాణంలో ఉన్నది. సో ఎవరు ఆ రకంగా మనకి ఇది భగవద్ అవతారమేనని చెప్పేసి ఇది ఒక రుజువు అన్నమాట. అలాగే గరుడ పురాణంలో ఇంకా కూడా ఏం చెప్పారు అంటే, మరి కలియుగ మొదటి భాగంలో దేవాదిదేవుడు ఇలా బంగారు వర్ణం ఉన్న ఛాయతో జన్మిస్తారు అని చెప్పడం జరిగింది. మొదట ఆయన లక్ష్మి యొక్క భర్తగా ఉంటారు, తరువాత సన్యాసి అవుతారు. ఆ తర్వాత సన్యాసిగా ఆయన మరి జగన్నాథ రూపంలో వస్తారు, జగన్నాథుడి రూపంలో ఉంటారు అని చెప్పేసి చెప్తారు. అందుకనే ఆ పురి జగన్నాథుడు రూపంలో కూడా ఉంటారు అన్నట్లుగా ఇక్కడ ఒక సూచన ఉన్నదన్నమాట గరుడ పురాణంలో. తర్వాత నరసింహ పురాణంలో కూడా ఏమని ఉన్నది అంటే, దేవాదిదేవుడు సత్యయుగంలో మరి సగం మనిషిగా సగం సింహంగా, అంటే నరసింహ అవతారంగా అవతరించి మరి దైత్యుడైన హిరణ్యకశ్యపుణ్ణి వధించడం జరిగింది. అలాగే ఆ భగవంతుడు త్రేతాయుగంలో మరి రామావతారంలో అవతరించారు. ఈ దశకంఠుడైన రావణుణ్ణి వధించడం జరిగింది. ఇంకా తర్వాత ద్వాపర యుగంలో మరి గోపాలు వ్రజపురంలో ఉన్న గోపికలను గోపబాలుని అందరినీ వ్రజులందరినీ కూడా ఆయన రక్షించడానికి అవతరించారు ద్వాపర యుగంలో. ఆ తర్వాత మళ్ళీ కలియుగంలో అవతరించారు. ఇది ఏమిటి అంటే, కలియుగంలో బంగారు వర్ణంతో ఆయన చైతన్య అనే పేరుతో అవతరిస్తారని చెప్పి నృసింహ పురాణంలో కూడా చెప్పారు. సో పద్మ పురాణంలో ఏం చెప్పారంటే, స్వయంగా భగవంతుడే నేను ఈ భూమి మీద కలియుగంలో భగీరథి నది ఒడ్డున జన్మిస్తాను, నాకు బంగారు రంగు వర్ణం ఉంటుంది, నేను శచీదేవి పుత్రుడిగా జన్మిస్తాను అని చెప్పి పద్మ పురాణంలో స్వయంగా భగవంతుడే చెప్పడం ఉంటుంది. సో ఇక పోతే వేదాల్లో కూడా అధర్వణ వేదంలో భగవంతుడు ఏం చెప్పారు అంటే, నేను ఈ భూమి మీద కలియుగంలో 4000 సంవత్సరాలు జరిగిపోయిన తర్వాత ఈ భూమి మీద నేను అవతరిస్తాను. 5000 సంవత్సరాలకు లోపు 4000 సంవత్సరాలు దాటిన తర్వాత, అంటే 4-5,000 సంవత్సరాల మధ్యలో నేను ఈ భూమి మీద అవతరిస్తాను. నేను ఎక్కడ అంటే గంగానది ఒడ్డులో, గంగానది తీరంలో నేను ఒక పొడవైన ఆకారంతో ఒక బ్రాహ్మణుడిగా, నేను బ్రాహ్మణ భక్తుడిగా నేను అవతరిస్తాను అని చెప్పడం జరిగింది. సో నాకు ఆ అవతారంలో మరి కొన్ని ఆధ్యాత్మిక లక్షణాలు, దివ్య లక్షణాలు ఉంటాయి. నేను అవన్నీ కూడా మీరు అందరూ చూడగలుగుతారు. ఆ లక్షణాలన్నీ, ఆ శుభ సూచకాలన్నీ కూడా చూడగలుగుతారు. భక్తుడి రూపంలో భక్తిని అనుసరిస్తూ భక్తి మార్గాన్ని ఉంటాను నేను ఆ అవతారంలో. తర్వాత నా యొక్క ఆ భక్తి రసాన్ని నేనే ఆస్వాదిస్తూ ఉంటాను
అని చెప్పారు. సో భక్తి రసాన్ని సాధారణంగా ఎవరు ఆస్వాదిస్తారు? ఎవరైనా ఆన్సర్ చెప్పగలరా? భక్తి రసాస్వాదన సాధారణంగా ఎవరు చేస్తూ ఉంటారు? వెరీ గుడ్. వెరీ గుడ్, కరెక్ట్. సో రసాస్వాదన అంటే మనం ఆస్వాదించడం, మనం అనుభవించడం, మనం తెలుసుకోవడం అనుభవపూర్వకంగా కదా. సో భక్తిని మనం అనుభవించాలి, ఆ రసాస్వాదన చేయాలి అంటే మనం భక్తులం అయితేనే మనకు అది అర్థం అవుతుంది. సో ఆయన నా భక్తి అంటే ఎవరి మీద భక్తి? భగవద్భక్తి కదా. ఈ భౌతిక విషయాల మీద భక్తి కాదు కదా, భగవద్భక్తి. సో భగవద్భక్తి రసాస్వాదన ఎవరి వల్ల అవుతుంది అంటే ఒక శుద్ధ భక్తుడి వల్ల అవుతుంది. సో ఈయన ఏం చెప్పారు అంటే నా యొక్క ఆ భక్తి భావాన్ని నేనే ఆస్వాదిస్తాను అని చెప్పారు ఆ అవతారంలో. అంటే ఆ భక్తి భావ రసాస్వాదనలో రాధాదేవిని మించిన వాళ్ళు ఎవరు లేరు కాబట్టి ఆవిడ యొక్క ఆ రసాస్వాదన ఎంత మధురమో తెలుసుకోవడానికి కూడా ఆయన ఈ అవతారంలో ఇలా ఆ రాధాదేవి యొక్క స్పిరిట్తో ఆయన కలిసి అవతరించారు అని చెప్తారు. సో ఇది మనం ముఖ్యంగా ఆయన అవతారం గురించి వివిధ పురాణాలలో వేదాలలో చెప్పినటువంటి విషయం. సో తద్వారా మనకు ఆయన ఎవరు అన్నది అర్థమవుతోంది. భగవంతుడు పురాణాలు స్వయంగా ఈ రకంగా ఆయన అవతరించడం కలియుగ మొదటి భాగంలో, అందులో 4-5 వేల సంవత్సరాల మధ్యలో అవతరిస్తారు అని కూడా మనకి చెప్పడం జరిగింది. కాబట్టి మనందరికీ ఆ విషయం అర్థమవుతుంది. ఇకపోతే చైతన్య మహాప్రభు మరి ఆయన చాలా దయగలవాడు, అలాగే కృష్ణ జ్ఞానాన్ని అందించడం, భగవంతుణ్ణి ఎలా ప్రేమించాలి అనే విషయం కూడా ఆయన ఆ అవతారంలో చెప్పడం జరిగింది. ఆ తర్వాత సో ఆయన బంగారు వర్ణంలో ఉన్న శ్రీకృష్ణుడు 500 సంవత్సరాల క్రితం రావడం, ఆయనే శచీనందనుడు, మరి తల్లి ఆ తర్వాత జగన్నాథ మిశ్రా అన్నది ఆయన తండ్రి పేరు. ఆయన మరి నవద్వీపంలో జన్మించడం జరిగింది, మాయాపూర్కు దగ్గరలో. అందుకనే మరి ఇస్కాన్ సంస్థను మాయాపూర్లో స్థాపించడం కూడా జరిగింది. భక్తుడి రూపంలో రావడం, ఆయన ఒక రహస్య రూపంలో కనిపిస్తారు. అందుకే ఆయన్ని చెన్న అవతారాన్ని కూడా పిలవడం జరుగుతుంది. భక్తుడి రూపంలో వచ్చారు, అందుకే నిత్యము భక్తి భావాన్ని ఎలా పెంచుకోవాలి అనేది అందరికీ బోధించడానికి ఆయన భక్తుడి రూపంలో వచ్చారు అని చెప్తారు. సో కృష్ణదాస్ కవిరాజ్ గోస్వామి తన సహచరులందరితో కలిసి చైతన్య మహాప్రభువు యొక్క నిత్య సత్యాన్ని స్థాపించారు. మరి పాఠకులందరికీ కూడా ఈ మహాప్రభు స్థానంపై విశ్వాసం అనేది ఉండాలి, అంటే మహాప్రభు పట్ల అన్నది ఇక్కడ. కృష్ణదాస కవిరాజ్ గోస్వామి ఎవరు? ఎవరైనా చెప్పగలరా? కృష్ణదాస్ చరితామృతం రాసిన ప్రభుజీ. వెరీ గుడ్. సో చైతన్య చరితామృతం రాసిన గురువు ఆయన. మరి ఎవరు? ఈ గౌడీయ మధ్వ సాంప్రదాయంలో ఉన్న గురువే ఆయన అన్నమాట. సో అది చూపిస్తాను. ఆయన ఆల్మోస్ట్ సనాతన గోస్వామి తరువాత, అంటే మనకి ఉన్న పాస్ట్ 5 గురువుస్ ఎవరు? ప్రభుపాద, ఆయనకు ముందున్నది భక్తి సిద్ధాంత సరస్వతి, ఆయనకు ముందున్నది ఎవరు? ఆయనకు ముందున్నది జగన్నాథ్ దాస్ బాబాజీ, భక్తి వినోద్ ఠాకూర్. ఆయనకు ముందున్నది జగన్నాథ్ దాస్ బాబాజీ. ఆయనకు ముందు ఉన్నది ఎవరు అంటే బలదేవ విద్యాభూషణ్లు, విశ్వనాథ చక్రవర్తి. ఆయనకు ముందున్నది విశ్వనాథ చక్రవర్తులు. ఓకే, ఇది ఒకసారి క్విక్ గా చూపిస్తాను ఈ గురు పరంపరని. సో ఆయనకు ముందు ఉన్నది ఇది కనిపిస్తోంది కదా,
వీళ్ళు మన ఈ 5గురు గురువులకు ముందున్నది విశ్వనాథ బలదేవ్ విద్యాభూషణులు, ఆ తర్వాత విశ్వనాథ చక్రవర్తులు, తర్వాత నరోత్తమ దాస్ ఠాకూర్. ఆయనే చాలా అద్భుతమైన కీర్తనలు చాలా రాశారు నరోత్తమ దాస్ ఠాకూర్. మీలో వినే ఉంటారు, బృందావన రమ్యస్థాన అన్నది కూడా ఆయన రాసినటువంటిది. ఆ తర్వాత ఆయన గురువు కృష్ణదాస కవిరాజ్, ఆయన చైతన్య మహాప్రభు ఈ చరిత్ర రాయడం జరిగింది. ఆయనకు ముందున్నది రఘునాథ గోస్వామి, అది రూప గోస్వామి స్వయంగా ఆయన శిష్యుడు. సో ఈయన రూప గోస్వామి తరువాత వచ్చిన గురువు కాబట్టి ఆయన చైతన్య మహాప్రభుకి దగ్గరలో ఉన్నారు. చైతన్య మహాప్రభు శిష్యుడు రూప గోస్వామి, ఆయన తర్వాత ఆయన గురువు రఘునాథ గోస్వామి అయ్యారు. ఆయన తర్వాత ఈ కృష్ణదాస్ కవిరాజు. కాబట్టి ఆయనకు మరి ఎక్కువగా చైతన్య మహాప్రభు దగ్గరలో ఉన్నారు కాబట్టి ఆయన ఈ చైతన్య చరితామృతాన్ని రచించడం జరిగింది. మరి ఎన్నో కథలు చూస్తాం చైతన్య మహాప్రభు గురించి. మీలో చాలా మందికి తెలిసే ఉంటుంది, కొందరికి అన్నీ తెలియకపోయినా ఆయన పుట్టినప్పుడు జరిగినటువంటి మహత్యాలు ఇవన్నీ కూడా ఎన్నో చూస్తాం. ఒక బ్రాహ్మణుడు వచ్చి ఇంటిలో మరి నైవేద్యం పెడితే, ఆ నైవేద్యం కృష్ణుడికి పెడితే మరి స్వయంగా శ్రీకృష్ణుడు ఇంట్లో చైతన్య మహాప్రభు రూపంలో ఉన్నారు కాబట్టి ఆయన నైవేద్యాన్ని ఆయన తినడం, ఈయన చూసి పిల్లవాడు తిన్నాడని మళ్ళీ వండినప్పుడల్లా అది ఇలా మాయమవడం, చివరికి అందరికీ విషయం అర్థం అవడం, ఇదొక ఉదంతంగా చూస్తాము. అలాగే ఆయన మరి ప్రయాణం చేస్తున్నప్పుడు ఆయన ఏ విధంగా అడవిలో ఉన్నటువంటి జంతువులన్నీ కూడా నృత్యం చేశాయి. ఈయన యొక్క కీర్తన, భగవద్కీర్తన చైతన్య మహాప్రభు చేసేటప్పుడు అడవిలో ఉన్న జంతువులు అన్నీ కూడా సింహాలతో సహా నాట్యం చేశాయి అన్నది ఒక ఉదంతం చూస్తాం. అలాగే మరి ఒక నర్తకి వచ్చి ఈ చివరికి ఆయన దగ్గరకు వచ్చి ఆవిడ ఏ విధంగా భక్తురాలు అయిపోయింది అనే ఉదంతం ఒకటి చూస్తాము. సో ఇవన్నీ కూడా చైతన్య మహాప్రభు మహత్యాన్ని మనకి తెలిపేటటువంటి కథలు మనం చూస్తూ ఉంటాము. సో ఇవన్నీ యాక్చువల్గా డ్రామాస్గా లాస్ట్ 5 days మనకి క్లాస్ అయిపోయిన తర్వాత గౌర పూర్ణిమకు ముందు 4 రోజులు ఒక్కొక్క డిపార్ట్మెంట్ ఒక్కొక్క డ్రామా వేస్తుంది. అది కూడా మనం 6 PM ఉంటుంది, ఇదే టైంకి చూడొచ్చు. సో మన తెలుగు డిపార్ట్మెంట్ కూడా ఒక డ్రామాకి ప్రిపేర్ అవ్వడానికి ప్రయత్నం చేద్దాము. సో ఇది ముఖ్యంగా మనం చైతన్య మహాప్రభు గురించి తెలుసుకోవాల్సినటువంటి విషయం. సో ఈరోజు బ్రీఫ్గా మనం ఆయన గురించి చెప్పుకున్నాము. ఇప్పుడు చైతన్య మహాప్రభు యొక్క తత్వం ఏమిటి అన్నది చూద్దాం. సో ఆయన యొక్క తండ్రి మరి జగన్నాథ మిశ్రా, ఆయన యొక్క తాత ఉపేంద్ర మిశ్రా అనే ఆయన ఉండేవారు. ఇది శ్రీహట్ట అనేటటువంటి ఒక తాలూకాలో బెంగాల్లో. వాళ్ళు నవద్వీపంలో ఉంటూ అక్కడ ఆయన నీలంబర చక్రవర్తి అనే ఆయన కుమార్తె అయిన శచీదేవిని జగన్నాథ మిశ్రా వివాహం చేసుకోవడం జరిగింది. వారికి 8 మంది సంతానం, అందరూ కూడా ఆడపిల్లలు. 8 మంది పుట్టిన తర్వాత చివరికి 9వ బిడ్డగా మన ఈయన పుట్టడం జరిగింది. విశ్వరూప అనేటటువంటి పేరు పెట్టడం, మరి ఫాల్గుణ మాసంలో పౌర్ణమి రోజున ఆయన జన్మించడం జరిగింది శచీదేవికి, జగన్నాథ మిశ్రాకు. ఆ చైతన్య మహాప్రభు యొక్క పుట్టుక విన్న వెంటనే మరి చాలా మంది బ్రాహ్మణులు వీళ్ళందరూ కూడా వస్తారు ఈ చిన్న బేబీని చూడడానికి. సో అందులో నీలంబర చక్రవర్తి అనే ఒక పెద్ద జ్యోతిష్యుడు ఒక ఆయన ఉంటాడు. ఆయన జాతకం అదంతా కూడా తయారు చేసి ఈ పిల్లవాడు చాలా గొప్ప వ్యక్తి అవుతాడు, ఈయన మామూలు పిల్లవాడు కాదు అని చెప్పడం జరుగుతుంది. ఆయన గొప్పతనాన్ని కూడా ఆయన చాలా వరకు ఆ జాతకంలో వర్ణించాడు, ఆ నీలంబర చక్రవర్తి అనే ఒక పెద్ద జ్యోతిష్యులు. సో అది ఆయన పుట్టుక గురించి మనకి బ్రీఫ్గా. సో ఇక్కడ మరి ఈ మొట్టమొదటి ఆయన తత్వాన్ని మనం మొదటి 4 రోజులు చైతన్య మహాప్రభు తత్వం ఏమిటో చూద్దాం. ఆ తర్వాత మనం మధ్యలీలకు వెళ్ళొచ్చు.
సో ఈ తత్వం ఏమిటి అంటే ఈ చైతన్య మహాప్రభు దయతో మరి ఎవరైనా సరే తప్పు మార్గంలో ఉన్న వాళ్ళు కూడా ఆయన దయతో భగవంతుణ్ణి గురించి స్మరించే శుభస్థితికి రాగలరు అంటున్నారు. ఆయన దయ ఉంటే ఎలాంటి వాళ్ళైనా భగవద్భక్తులయ్యే సూచన మార్గం ఉన్నది అంటూ ముందు చైతన్య మహాప్రభుకు మనం ఆ రకంగా ప్రార్థిస్తూ ఆ తర్వాత ఆయన కృష్ణ చైతన్య మహాప్రభువును మనం ఈ రకంగా ఇక్కడ కొనియాడారనమాట. సో ఆయన్ను అద్వైత చంద్ర, ఆ తర్వాత నిత్యానంద ప్రభు, అంటే వీళ్ళంతా ఆయన అనుయాయులు కదా. మీ అందరికీ ఆ విషయం మనందరం కూడా ఇంతకు ముందే చూడడం జరిగింది ఇక్కడ. సో వీళ్ళు ఎవరు అంటే చైతన్య మహాప్రభువు, ఆ తర్వాత మరి నిత్యానంద ప్రభువు, గదాధర పండితులు, అద్వైతాచార్యులు, వీళ్ళంతా అంటే అందరూ కూడా అవతారాలే అని చెప్తున్నారు. శక్తి గదాధర పండితుడు అంటే రాధాదేవి అని చెప్తూ ఉంటారు. నిత్యానంద ప్రభు బలరాముడని, అద్వైతాచార్యులు మరి శివకేశవుల శక్తి అని. సో అలా అందరికీ కూడా వందనాలు అర్పించడంతో ఇది మొదలవుతుంది. ఇక్కడ మరి గదాధర పండితుడికి ఫస్ట్ చైతన్య మహాప్రభు, అద్వైతాచార్యులు, నిత్యానంద, గదాధర పండితుడు, శ్రీవాస్ ఠాకూరు. సో మనం చెప్తాం కదా మన పంచతత్వ మంత్రంలో, జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. సో ఈ 5గురు. ఆ తర్వాత హరిదాస్ ఠాకూర్, ఆయన నామాచారి. మరి ఆయన ముస్లిం మతస్థుడు అయినా సరే దయతో మంత్ర దీక్ష కోసం వచ్చినప్పుడు అతన్ని ఎంతో దయతో తీసుకుని ఆ మంత్ర దీక్ష చెప్పిన తర్వాత ఆయన నిత్యము ఆ మంత్రాన్ని జపించేవాడు. అందుకని ఆయనకి నామాచారి అనే బిరుదు కూడా వచ్చింది అన్నది మనం ఇక్కడే చూస్తాం చైతన్య చరితామృతంలో. సో హరిదాస్ ఠాకూర్కి వందనాలు. అలాగే స్వరూప దామోదర, మురారి గుప్తా, వీళ్ళంతా కూడా ఈ గొప్ప భక్తులు, ఈ గొప్ప అవతారాలన్నీ కూడా ఈ భౌతిక ప్రపంచంలో ఉన్న అజ్ఞానాన్ని తీసివేయడానికి, తుడిచిపెట్టేయాలనే ఉద్దేశంతో అందరూ కూడా ఈ ప్రపంచంలోకి రావడం జరిగింది అని చెప్తున్నారు. సో వాళ్ళ యొక్క వెలుగు, ఈ సృష్టి అంతా కూడా వాళ్ళ వెలుగు ప్రసరించాలి అని చెప్పి ఈ నెక్స్ట్ శ్లోకం చెప్తోంది. సో ఇక్కడ ఇప్పుడు భగవంతుడి యొక్క లీలలు అంటే చైతన్య రూపంలో చైతన్య మహాప్రభువుగా ఆయన లీలలు ఏమిటో చూద్దాము. ఆయన మొట్టమొదటి నవద్వీపంలోకి వచ్చారు. అక్కడ మొదటి 48 ఏళ్ళు కూడా ఆయన తన లీలల్ని నవద్వీపంలో చూపించడం జరిగిందట. సో 1407వ సంవత్సరంలో ఆ తర్వాత అక్కడి నుంచి 1486 వరకు ఆయన సో చైతన్య మహాప్రభు 1407లో ఆయన అవతరించడం, 1455లో అంటే ఏడి ప్రకారం చూస్తే మరి 1534 అంటున్నారు. ఆయన మరి మాయమవడం, ఈ ప్రపంచం నుంచి వెళ్ళిపోవడం జరిగింది. సో 24 సంవత్సరాలు చైతన్య మహాప్రభు గృహస్థాశ్రమంలోనే ఉన్నారు. అయితే ఉన్నా కూడా ఆయన ఈ భగవన్నామాన్ని వ్యాపింపజేసే పనిలోనే ఆయన ఉండడం జరిగింది. కాకపోతే ఆయన మొదటి 24 సంవత్సరాలు అంటే మరి వివాహం చేసుకోవడం ఇవన్నీ జరిగాయి కాబట్టి గృహస్థుగా ఉన్నారు అని చెప్తున్నారు. ఉన్నప్పటికీ కూడా భక్తి మార్గంతోనే ఆయన ఉండడం, ఈ భక్తిని ప్రచారం చేయాలి అనే ఉద్దేశంతోనే ఆయన ఉండడం జరిగింది. అయితే 24 సంవత్సరాలు గడిచిపోయిన తరువాత ఆయన ఇక సన్యాస జీవితాన్ని చేపట్టారు. అలా 24 సంవత్సరాలు ఆయన జగన్నాథపురిలో సన్యాసిగా ఉండడం జరిగింది. అయితే ఈ లాస్ట్ 24 సంవత్సరాల్లో మొదటి 6 సంవత్సరాలు ఆయన మొత్తం భారతదేశం అంతా కూడా ఆయన వెళ్ళడం జరిగింది. కొన్నిసార్లు దక్షిణ భారతదేశంలో, కొన్నిసార్లు బెంగాల్లో, ఇంకా కొన్నిసార్లు బృందావనంలో ఆయన ఈ రకంగా తీర్థయాత్రలు
చేయడం జరిగిందనమాట. మొదటి 6 సంవత్సరాలు అంటే ఆయన జీవితంలో చివరి 24 సంవత్సరాలలో మొదటి 6 సంవత్సరాలు ఆయన ఈ రకంగా భారతదేశం అంతా కూడా ప్రయాణం చేయడం జరిగింది. ఆ తరువాత మిగిలిన 18 సంవత్సరాలు ఆయన ఇక జగన్నాథపురిలోనే ఉండిపోయారనమాట. సో ఎలా ఉన్నారు? ఈ హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ అక్కడ ప్రతి వారిని కూడా కృష్ణ ప్రేమలో ముంచివేసే విధంగా ఆయన తన జీవితాన్ని లాస్ట్ 18 ఇయర్స్ చివరి 18 సంవత్సరాలు ఆ రకంగా గడపడం జరిగింది. అయితే ఈ లీలలన్నీ కూడా ఆది లీల అంటే ఒరిజినల్ అంటే భగవంతుడి యొక్క నిజమైన లీలలుగా మనం చూస్తాం. ఈ మొట్టమొదటి ఈ చివరిలో ఆయన చేసినటువంటి ఆయన లైఫ్లో ఆయన జీవితంలో ఆయన చూపించిన విషయాలన్నీ కూడా ఆది లీలగా చూస్తాం. ఆ తర్వాత మనం అంటే క్షమించండి, గృహస్థుగా చూసినవన్నీ చేసిన లీలలన్నీ ఆది లీలగా చూస్తాము. తరువాత చేసిన లీలలన్నీ మధ్యలీలగా చూస్తాము. ఆ తరువాత అంత్యలీలగా చూస్తాం. సో అంటే మధ్యలో జరిపినటువంటివి, చివరిలో జరిపినటువంటివి. సో అయితే మనం ఆయన మొట్టమొదట జీవితంలో ఉన్న ప్రథమ దశలో జరిపిన లీలలన్నీ కూడా మురారి గుప్తా అనే ఆయన అన్నీ కూడా రాయడం జరిగిందనమాట. ఆ తర్వాత మధ్యలీల అంత్యలీల విషయాలన్నిటినీ కూడా ఆయనకు ఒక కార్యదర్శి ఉండేవారు చైతన్య మహాప్రభువుకి. ఆయన పేరు స్వరూప దామోదర గోస్వామి. ఆయన వ్రాశారు ఆయన విషయాలన్నిటినీ కూడా. ఆయన డైరీ రాసినట్లుగా ఆయన మధ్యలీల టైంలో మరి అంత్యలీల టైంలో జరిగిన విషయాలన్నిటినీ ఈ స్వరూప దామోదరులు రాయడం జరిగింది. మొట్టమొదట ఆది లీల విషయాలన్నీ కూడా మురారి గుప్తా అని ఆయన రాయడం. సో వీళ్ళంతా ఆయన టైంలో ఉన్నవాళ్ళు అనమాట. ఆ విషయాలను ఆధారంగా తీసుకుని కృష్ణదాస్ కవిరాజ్ గారు ఇది రాయడం జరిగింది. సో ఇవన్నీ మరి వీళ్ళిద్దరూ కూడా చాలా గొప్ప భక్తులు. మరి ఆయనతో పాటే ఉంటూ ఆ విషయాలన్నీ వాళ్ళు రాశారనమాట. పెద్ద వైష్ణవ భక్తులు. కాబట్టి భగవంతుడి చైతన్య మహాప్రభు యొక్క లీలలన్నీ వ్రాయగలిగారు. ఈ లీలల్లో 4 భాగాలు ఉన్నాయి. ఒకటి బాల్యము, ఒరిజినల్గా వాళ్ళు రాసినటువంటి లీలల్లో 4 భాగాలు ఉన్నాయి. బాల్యం గురించి పౌగండ, కైశోర, యౌవనం. అంటే బాల్యము కొంచెం పెరిగిన తర్వాత, ఆ తర్వాత ఇంకొంచెం పెరిగిన తర్వాత ఇంకా యవ్వనం. సో 4 రకాలుగా వాళ్ళు రాయడం జరిగింది అని చెప్తున్నారు. సో మరి ఆయన పాల్గొన మాసం లో జన్మించారు కాబట్టి పాల్గొన మాసం శుభకరమైన ఆ పౌర్ణమి రోజున ఆ మాసానికి కూడా అది ఎంతో శుభ సూచకం. ఆయన ఆ టైంలో ఆయన అవతరించారు కాబట్టి భగవన్నామాన్ని వ్యాపింపు చేయడానికి అని చెప్పి నెక్స్ట్ శ్లోక చెప్తోంది. ఆ తర్వాత ఆ రోజు చంద్రగ్రహణం కూడా జరిగింది. చైతన్య మహాప్రభు అవతరించిన రోజున ఫాల్గుణ మాసంలో చంద్రగ్రహణం కూడా వచ్చిందట. సో అందరూ కూడా మరి ఎంతో సంతోషంతో హరి హరి అంటూ భజన చేస్తూ ఉన్నారు. ఆ సమయంలో చైతన్య మహాప్రభు పుట్టడం జరిగింది అని చెప్తున్నారు. సో చిన్నతనంలో మరి చిన్న బాలుడుగా ఉన్నప్పుడు, తర్వాత పెద్ద అయిన తర్వాత కూడా ఎప్పుడు ఆయన అందరినీ కూడా ఈ నామాన్ని జపించమని చెప్తూ ఉండేవారు. అలాగే చిన్నతనంలో మరి భగవంతుడు బాలుడిగా ఉన్నప్పుడు, అంటే పసిపిల్లవాడిగా ఉన్నప్పుడు ఏడుస్తున్నప్పుడు ఎవరైనా సరే కృష్ణ హరి అంటూ నామజపం చదివారు అంటే వెంటనే ఏడుపు మానేయడం చేసేవాడట ఆ బాలుడు అని చెప్తున్నారు. అలాగే మరి ఆడవాళ్ళందరూ కూడా ఈ పిల్లవాడిని చూడటానికి వచ్చిన వాళ్ళంతా హరి హరి అని చెప్పి అంటూ ఉండేవారు. ఈ పిల్లవాడు ఎప్పుడైతే ఏడుపు ప్రారంభించాడో దేనికైనా వాళ్ళు హరి హరి అనగానే ఏడుపు ఆపివేయడం వాళ్ళు గమనించి వచ్చిన వాళ్ళందరూ కూడా పిల్లవాడు ఏడవగానే ఈ రకంగా నామజపం చేసేవారట. అయితే వీళ్ళంతా
చూసి ఆడవారందరూ కూడా నవ్వుతూ గౌరహరి అని చెప్పేసి పేరు పెట్టారు. అసలు పేరు వేరే పేరైనా ఇలా హరినామం వినగానే ఏడుపు ఆపివేస్తున్నాడు ఈ పిల్లవాడు అంటూ వాళ్ళు ఆయనకు గౌరహరి అని చెప్పి పేరు పెట్టడం. ఆ తర్వాత ఈ గౌరహరి అనేది కూడా ఆయనకు ఇంకొక పేరు అయింది. అయితే ఆయన తరువాత మరి ఆయన యొక్క ఆయన చదువు చదువు అయ్యే వరకు, ఆ తర్వాత మరి బాల్యం అంతా అయిపోయే వరకు, పెళ్ళి ఆయనకు వివాహం జరిగే వరకు ఆయన్ని పౌగండ అని కూడా పిలుస్తూ ఉండేవారు. ఆ తరువాత వివాహం అయిన తర్వాత అందరినీ కూడా ఆయన ఈ హరే కృష్ణ మహామంత్రాన్ని ఎక్కడికి వెళ్ళినా ప్రతి వారికి ఈ మంత్రాన్ని పలకమని చెప్తూ ఉండేవారు. ఈ పౌగండ అనేటటువంటి పేరుతో ఉన్న స్థితిలో ఆయన చాలా భక్తిభావంతో ఉంటూ ఎంతో మంది శిష్యులకు ఈ హరే కృష్ణ మంత్రాన్ని ఉపదేశించడం జరిగింది. సో అట్లా ఆయన ఎక్కడికి వెళ్తే అక్కడ ఈ కృష్ణనామాన్ని వ్యాపింపచేయడం చేశారు. ఈ స్థితిలో కూడా, అంటే గృహస్థుగా వివాహం చేసుకుని ఉన్న టైంలో కూడా ఆయన ఎక్కడికి వెళ్తే అక్కడ కృష్ణనామాన్ని వ్యాపింపచేయడానికి ప్రయత్నించారనమాట. అలాగే మరి వ్యాకరణం అనేది కూడా నేర్పించారు. మనం మరి తెలుగు గ్రామర్ని మనం తెలుగులో వ్యాకరణం అంటాం కదా, అలాగే ఆయన గ్రామరు ఈ వ్యాకరణాన్ని నేర్పిస్తూ చైతన్య మహాప్రభు తన శిష్యులందరికీ భగవంతుని గురించిన భగవత్ వైభవాన్ని కూడా వివరించేవారు అన్నమాట వ్యాకరణంతో పాటు. సో చివరికి ఆయన ఏది నేర్పించినా, వ్యాకరణమైనా ఏదైనా అన్నీ కూడా చివరికి భగవంతుడి వైపే తీసుకువెళ్ళడం జరిగింది. తన శిష్యులందరికీ కూడా భగవత్ తత్వాన్ని వర్ణించడం చేసేవారు. ఆయన యొక్క ఇన్ఫ్లుయెన్స్ అంటే అంతగా శిష్యులందరినీ కూడా ఆయన ఇన్ఫ్లుయెన్స్ చేయగలిగారు భగవంతుడి యొక్క తత్వంతో అని చెప్పి చెప్తున్నారు. సో ఆయన ఒక విద్యార్థిగా ఉన్నప్పుడు ఎవరిని కలిసినా కూడా మీరు హరే కృష్ణ మహామంత్రాన్ని జపించండి అంటూ ఆయన చెప్తూ ఉండేవారు. గురువుగా ఉండక ముందు తను శిష్యుడుగా ఉన్నప్పుడు కూడా, విద్యార్థిగా ఉన్నప్పుడు కూడా అందరినీ హరే కృష్ణ మహామంత్రాన్ని జపించండి, ఎవరిని కలిసిన ప్రతి వారిని కూడా ఆ మహామంత్రం చెప్పమని అడుగుతూ ఈ రకంగా ఆయన మొత్తం నవద్వీపం అంతా కూడా హరే కృష్ణ మహామంత్రం మారుమోగిపోయేటట్లుగా చేయడం జరిగింది తన చిన్నతనంలోనే. అయితే యవ్వనానికి సరిగ్గా ముందు ఆయన సంకీర్తన కూడా మొదలు పెట్టారనమాట. రాత్రింబవళ్ళు ఆయన ఈ సంకీర్తన నృత్యము చేస్తూ ఆ భక్తి భావావేశంలో ఉంటూ ఉండేవారు భక్తులందరితో కలిసి. ఈ సంకీర్తన ఒక ఊరు నుంచి, నగర సంకీర్తన అని కూడా అనొచ్చు, ఒక ఊరు నుంచి ఇంకొక ఊరికి వెళ్తూ ఆయన ఎన్నో ప్రదేశాలు ఈ సంకీర్తన చేస్తూ తిరుగుతూ ఉండేవారు, ఈ కీర్తనలు చేసుకుంటూ. ఈ రకంగా ఆయన మరి మొత్తం అందరినీ, ప్రపంచాన్ని అందరినీ కూడా భగవత్ ప్రేమలో ముంచడానికి ప్రయత్నించారు. ఆయన నవద్వీపంలో అలా 24 సంవత్సరాలు జీవించిన తర్వాత మరి ప్రతి ఒక్కరిని కూడా మహామంత్రం జపించేటట్లుగా చేసి భగవత్ ప్రేమలో ముంచి ఆ తర్వాత ఈ మిగిలిన 24 సంవత్సరాల్లో మరి తర్వాత ఆయన సన్యాసాన్ని తీసుకోవడం జరిగింది జగన్నాథపురిలో తన భక్తులతో. తరువాత 24 సంవత్సరాలు ఆయన అక్కడ ఉన్నారు. సో ఈ 24 సంవత్సరాల్లో కూడా ముందు చెప్పుకున్నట్లుగా చివరి 24 సంవత్సరాల్లో మొదటి 6 సంవత్సరాలు నీలాచల అంటే జగన్నాథపురిలో ఉంటూ ఆయన మరి భగవంతుడి యొక్క భక్తి భావాన్ని అందరికీ తెలిసే విధంగా ఆయన భగవన్నామాన్ని కీర్తిస్తూ నృత్యం చేస్తూ ఉండేవారు. సో ఆ భక్తి భావావేశంలో ఉంటూ ఉండేవారు. సో ఇక్కడ కేప్ కామోరిన్ అనే ప్రాంతం నుంచి బెంగాల్ వరకు, ఆ తర్వాత బృందావనం,
ఈ అన్ని ప్రదేశాలు ఆయన చివరి 24 సంవత్సరాలలో మొదటి 6 సంవత్సరాలు ఈ ప్రాంతాలన్నిటినీ కూడా ఆయన దర్శించడం జరిగింది. ఎలా అంటే భగవన్నామాన్ని జపిస్తూ, కీర్తిస్తూ, నృత్యం చేస్తూ, భక్తిని అందరికీ అందిస్తూ ఆయన ఈ యాత్రలు చేశారు మొదటి 6 సంవత్సరాలు. సో మరి తర్వాత సన్యాసం స్వీకరించిన తర్వాత అది ఆయన యొక్క ముఖ్యమైన లీలలు సన్యాసం స్వీకరించిన తర్వాత జరిగాయి అని చెప్తూ, మరి తరువాత 18 సంవత్సరాలు కూడా అంత్యలీల అంటే లాస్ట్ పోర్షన్, చివరి భాగం అన్నమాట ఆయన యొక్క లీలల్లో, లాస్ట్ 18 సంవత్సరాలు. మళ్ళీ ఈ 18 సంవత్సరాల్లో కూడా 6 సంవత్సరాలు ఆయన జగన్నాథపురిలోనే ఉన్నారు, ఎక్కడికి వెళ్లకుండా. ఆయన అక్కడ ఉంటూ మరి కీర్తనలు చేస్తూ, భక్తులందరినీ కూడా మరి నృత్యం చేస్తూ, కీర్తన చేస్తూ, భగవంతుడి యొక్క ఆ భక్తి భావావేశంలో వాళ్ళు ఉండేటట్లుగా చేస్తూ ఉండేవారు. ఆ తర్వాత మిగిలిన 12 సంవత్సరాలు అంటే ఈ మొదటి 6 సంవత్సరాలు ఆయన ఈ ప్రాంతాలన్నీ తీర్థయాత్రలు చేయడం జరిగింది. చివరి 24 సంవత్సరాల్లో ఫస్ట్ 6 years. ఆ తరువాత మళ్ళీ ఈ మిగిలిన 18లో కూడా మొదటి 6 సంవత్సరాలు ఆయన అక్కడే ఉన్నారు జగన్నాథపురిలో. ఆ తరువాత మిగిలిన 12 సంవత్సరాల్లో కూడా జగన్నాథపురిలోనే ఉంటూ ఆయన అందరికీ కూడా ఈ భక్తి రసామృతాన్ని ఏ రకంగా చవి చూడొచ్చు అనేది తను చవి చూసి మిగిలిన వాళ్ళకు కూడా ఆ విషయాన్ని అర్థమయ్యేటట్లు చేయడం. అంటే ఇంకా అడ్వాన్స్డ్ భక్తి, ఇంకా భక్తిభావంలో కంప్లీట్ పురోగమనంలోకి తీసుకువెళ్ళారు, పూర్ణ స్థితికి ఆ భక్తిభావాన్ని తీసుకువెళ్ళడంలో ఆయన కృషి చేశారు చివరి 12 సంవత్సరాలు అని చెప్తున్నారు. సో రాత్రింబవళ్ళు కూడా ఆయన భగవంతుడి నుంచి ఆ వేరు భావాన్ని భరించలేని విధంగా ఆయన ఉంటూ ఉండేవారనమాట. అంటే మనం శిక్షాష్టకంలో కూడా ఆయన రాసినది చూస్తే మనకు అర్థమవుతుంది ఆయనకి భగవంతుడి పట్ల ఉన్న ప్రేమ, ఆ భావం. అంటే ఇక్కడ భగవంతుడే కదా, ఆయనకు మళ్ళీ దూరంగా ఉన్నానని ఫీలింగ్ ఏమిటనే డౌట్ రావచ్చు. అది కాదు, ఇక్కడ ఆయన అవతరించినప్పుడు వాళ్ళు దేనికి అవతరించారో వాళ్ళు ఆ రకంగానే ప్రవర్తిస్తారు. కానీ ఆయన అందుకని భక్తుడిగా అవతరించారు కాబట్టి ఆయన ఆ రకంగా ప్రవర్తించడం జరుగుతుంది. సో భగవంతుడు నుంచి వేరు అనే భావాన్ని భరించడం కూడా భక్తుడికి చాలా కష్టం. కాబట్టి ఆ రకమైనటువంటి రాత్రింబవళ్ళు ఆయన భగవంతుడి నుంచి ఆ విరహ భావన అనేది ఎంత కష్టం అనే విషయాన్ని సూచించారన్నమాట. సో మేనిఫెస్టింగ్ ది సిమ్టమ్స్ అంటే అవన్నీ ఆయనే క్రియేట్ చేసి, మరి భగవంతుడే కాబట్టి అటువంటి పరిస్థితిని క్రియేట్ చేసి, అటువంటి పరిస్థితుల్లో భక్తుడు ఎలా ఉంటాడు అనేది కూడా అందరికీ తెలియజేయడానికి, శుద్ధ భక్తుడికి యొక్క ప్రవర్తన ఎలా ఉంటుంది అనేది అందరికీ తెలియజేయడానికి ఆ రకంగా ఆయన ప్రవర్తిస్తూ, ఆ రకంగా ఆయన ఉంటూ, మరి దుఃఖించేవారు ఆయనకు కంటి వెంట అశ్రువులు. మరి శిక్షాష్టకంలో మనం చూస్తాం కదా ఆయన ఈ రకంగా ఉండడం. సో యుగాయితం నిమిషేన అని చూస్తాం. ఒక్కొక్క నిమిషం నాకు యుగంలాగా ఉంది నిన్ను చూడకపోతే కృష్ణ, గోవిందా విరహీనమే అని చెప్తాం కదా. సో ఆ రకంగా భక్తుడు ఉండాలి అనేది ఆయన ఉంటూ ఆ స్థితిలో ఆయన అందరికీ కూడా చూపించగలిగారు. అలాగే రాధారాణి ఉద్ధవుణ్ణి కలుసుకున్నప్పుడు ఎలా అయితే భగవంతుడి మీద విరహాన్ని ఆవిడ ప్రదర్శించిందో, ఆవిడ బాధను ప్రదర్శించిందో, ఆయన చూడకుండా ఉంటూ ఎలా ఉండగలను నేను అని ఆవిడ బాధను ఏ రకంగా వ్యక్తం చేసిందో, అలాగే చైతన్య మహాప్రభు కూడా రాత్రింబవళ్ళు మరి రాధారాణి ఏ విధంగా అయితే ఆ విరహ భావనను భగవంతుడి నుంచి తను వేరుగా ఉన్నాను ఆయన్ని చూడకుండా అనే భావన, బాధను ఎలా వ్యక్తం చేసిందో ఉద్ధవుడితో, అదే విధంగా ఆయన తన యొక్క స్థితిని ఇలా వ్యక్తం చేశారు. ఆ తర్వాత ఆయన మరి విద్యాపతి, జయదేవ, చండీదాస ఈ వాళ్ళ పుస్తకాలన్నీ చదువుతూ, వాళ్ళ కీర్తనలన్నీ కూడా ఆయన పాడుకుంటూ, మరి తన యొక్క అనుయాయులైన రామానందరాయుడు,
స్వరూప దామోదర్ గోస్వామి వీళ్ళందరితో ఆ కీర్తనలన్నీ పాడుతూ ఉండేవారు అనమాట. తర్వాత మరి భగవంతుడి నుంచి దూరం అవడంతో ఆయన మరి ఈ రకంగా ఆ విరహ బాధను భగవద్భక్తిలో ఈ కీర్తనల్లో నృత్యం చేయడంలో ఆ భావావేశంలో ఉంటూ ఆయన తన యొక్క ఆ విరహాన్ని ఆ బాధను తీర్చుకుంటూ ఉండేవారు. ఇక ఆయన లీలలు మనం వివరించలేననున్నాయి కాబట్టి మన బోటి వాళ్ళం మరి ఆయన యొక్క దివ్య లీలల గురించి వివరించాలి అంటే మనం చెప్పలేము ఆయన యొక్క లీలలు అని చెప్పి చెప్తున్నారు. అలాగే ఈ శేషనాగ అనంతుడు ఆయన కూడా మరి ఈ చైతన్య మహాప్రభుతో అనంతనాగుడికి మరి వేలాది నోర్లు ఉంటాయని చెప్తారు. అందుకే ఆయన్ని అనంత శేషుడు, శేషనాగుడు అని చెప్పి చెప్తూ ఉంటాం కదా. సో ఆయన కూడా ఈ భగవంతుడి యొక్క అంతు తెలుసుకోలేకపోయారు, ఇంకా మనం ఎంత అంటున్నారనమాట. అలాగే మరి స్వరూప దామోదరుడు, మురారి గుప్తా ఆయనకు ముఖ్య శిష్యులు. ఆయనే మరి విషయాలన్నీ కూడా వ్రాయబట్టే తర్వాత ఈ చైతన్య చరితామృతం రాయడం కుదిరింది. కాబట్టి వాళ్ళు ఇవన్నీ కూడా రాయడం ఆ తర్వాత మనకి ఆయన యొక్క విషయాన్ని తెలియజేయడం జరిగింది. ఇవన్నీ కూడా వీళ్ళిద్దరూ ఈ చైతన్య చరితామృతానికి ముఖ్య ఆధారం ఏమిటి అంటే స్వరూప దామోదరుడు, మురారి గుప్తా వారు వీరిద్దరూ రాసిన విషయాల ఆధారంగా కృష్ణదాస కవిరాజు ఈ చైతన్య చరితామృతాన్ని రాయడం జరిగిందనమాట. అది ఇక్కడ చెప్తున్నారు. కృష్ణదాస కవిరాజు ఆయన యొక్క ప్రార్థనలు ఇవన్నీ వాళ్ళిద్దరూ రాసిన దాని ప్రకారం ఈ పుస్తకం రాయడం జరిగింది. నేను ఈ లీలల్ని వ్రాయగలుగుతున్నాను, లేకపోతే ఆయన లీలలు రాసేంత శక్తి మనకెక్కడిది అంటున్నారనమాట ఆయన. సో ఇవన్నీ కూడా మరి బృందావన దాస ఠాకూర్ ఆయన కూడా ఇవన్నీ మళ్ళీ వివరంగా వీళ్ళిద్దరూ రాసిన విషయాలను ఆయన మళ్ళీ వివరంగా మళ్ళీ అన్ని పెట్టడం కూడా జరిగింది. ఈ బృందావన దాస్ ఠాకూరు ఆయనకు అంటే ఎవరు పడితే వాళ్ళు ఇప్పుడు ఈ మురారి గుప్తా గారు, స్వరూప దామోదరులు వీళ్ళు రాసినటువంటి విషయాలను అందరూ తీసేసుకుని వాళ్ళు ఇష్టం వచ్చినట్లు వ్రాయడం కాదు కదా. దానికి కూడా ఒక భక్తుడు అవి తీసుకుని దాన్ని సరిగ్గా మొత్తం వాళ్ళు అంటే ఏ రోజు ఎప్పటి విషయాలప్పుడు వాళ్ళు రాయడం జరిగింది. ఆ విషయాలన్నిటినీ కూడా మరి పొందుపరిచి ఒక ఆర్డర్లో పెట్టడం అనేది కూడా చేసిన వారు ఎవరంటే ఈ బృందావన దాస్ ఠాకూర్. అది కూడా ఆయనకు ఆ అర్హత ఉన్నది కాబట్టి అర్హత ఉన్నది. అందుకని చైతన్య మహాప్రభు చరిత్రను ముందుగా ఈ రకంగా కొంత కూలంకుషంగా వీళ్ళిద్దరూ వ్రాసిన విషయాలన్నింటినీ కలిపి పొందుపరిచింది ఎవరు అంటే ఈ బృందావన దాస్ ఠాకూర్ అన్నమాట. ఆయన వ్యాసదేవుడు లాంటి వాళ్ళు. వ్యాసదేవుడు భాగవతాన్ని, భగవంతుడి యొక్క కథను ఆయన భాగవత రూపంలో ఎలా అయితే చెప్పారో ఈ బృందావన దాస్ ఠాకూరు ఈ చైతన్య మహాప్రభు విషయాలు అంటే డైరెక్ట్గా ఆయన ప్రక్కనున్న వాళ్ళు వ్రాసిన విషయాలన్నింటినీ తీసుకుని ఆయన వీటన్నిటిని పొందుపరచడం జరిగింది. కాబట్టి ఎలా పొందుపరిచారు? ఆయన చరిత్ర ఇంకా ఇంకా తీయగా ఉండేటట్లు మన చదివే వాళ్లకు, పాఠకులకు ఆ భావాన్ని కలిగించే విధంగా ఆయన అంత చక్కగా ఈ విషయాలన్నిటినీ పొందుపరిచారు అని చెప్పి కృష్ణదాస కవిరాజు ఆయన ఈ ఘనతను తాను తీసుకోకుండా అలా అంటే వీళ్ళ యొక్క గొప్పతనం ఏమిటి అన్నది మనకు తెలుస్తుంది. గొప్ప గొప్ప భక్తులు ఆయన వ్రాసి కూడా ఆయన వ్రాయబట్టే చైతన్య చరిత ఈరోజు అందరికీ ఆయన చరిత్ర తెలుసుకుంటున్నాం మనం. కానీ ఆయన ఆ ఘనతను తీసుకున్నారా? ఆ ఘనతను వీళ్ళందరి మీద పెడుతున్నారనమాట. దీనివల్ల మనకు అర్థమయ్యేది ఏమిటంటే కృష్ణదాస కవిరాజు గోస్వామి యొక్క ఘనత కూడా మనకు అర్థమవుతుంది. సో మనం వాళ్ళు పెట్టబట్టి మనం ఈ రకంగా చదువుతున్నాము, రాయగలిగాము, తీసుకున్న ఆ విషయాలు ఇక్కడ పెట్టగలిగాను అని ఆ రకంగా చెప్తున్నారనమాట. సో ఆయన వ్యాసదేవులు లాంటి వాళ్ళిద్దరూ రాసిన విషయాలను ఆయన పొందుపరిచి ఎంతో మధురంగా
పొందుపరిచారు. అవన్నీ తీసుకుని వాళ్ళు మనకి చెప్పిన విషయాలన్నిటినీ. సో అలా ఆయన ఇవ్వబట్టి మనకిది సాధ్యపడింది అని చెప్పి ఆయన చెప్పడం చెప్తున్నారు. అలాగే ఇది మరి చాలా పెద్దదైపోతుందేమో అనే భయంతో ఈ పుస్తకం, అంటే వాళ్ళు ఎన్నో డీటెయిల్స్ పెట్టారు కాబట్టి కొన్ని వర్ణనలు వదిలిపెట్టడం జరిగింది. ఆ తర్వాత ఎంతవరకు వీలైతే అంతవరకు ఆ వదిలిపెట్టిన ప్లేసుల్లో కూడా మళ్ళీ నేను పూర్తి చేశాను ఆ వర్ణనలన్నీను. ఎందుకంటే ప్రారంభించినప్పుడు కొన్ని విషయాలను వదిలిపెట్టడం జరిగిందట. మరీ గ్రంథం పెద్దదైపోతే వ్రాయలేనంత, అంటే ఒక్కొక్కసారి జీవిత కాలంలో పూర్తి చేయాల్సి వస్తుంది కదా, వాళ్ళ వయస్సును బట్టి దీనిని బట్టి మరీ టైం ఎక్కువ పడుతుందేమో, ముఖ్య విషయాలను ముందు రాద్దామనే ఉద్దేశంతో కొన్ని భాగాల్ని వదిలిన తరువాత మళ్ళీ వెనక్కి వెళ్ళి ఆ భాగాలను కూడా వీలైనంత వరకు అన్ని సాధ్యపడ్డంత వరకు పూర్తి చేసేసాను అని చెప్పి చెప్తున్నారు. అలాగే మరి ఈ చైతన్య మహాప్రభు యొక్క ఈ దివ్య లీలలను ఈ బృందావన దాసు ఠాకూరు ఎంతగానో ఆయన మరి దానిని ఆ తీయదనాన్ని అనుభవించి ఆయన ఆ రకంగా ఎంతో మధురంగా రచించడం జరిగింది. నేను ఊరికినే ఆయన రచించిన ఆ మాధుర్య రచనను తీసుకుని చివరికి ఏదో అవి ఇవి నేను దానికి మెరుగులు దిద్దానే కానీ అసలు దీని ఘనతంతా కూడా బృందావన దాస్ ఠాకూర్దే అంటూ మళ్ళీ చెప్తున్నారు. నేను కాదు, ఈ ఘనత, ఈ మాధుర్యం, ఇదంతా ఈ వర్ణన ఆయనదే. నేను కొద్దిగా పైన మెరుగు, రెమినెంట్స్ ఆఫ్ ఫుడ్, ఆయన అంటే తినగా వదిలిన మెతుకులు ఉంటాయి చూసారా, అంటే ఆయన ఈ భక్తి రసాన్ని అంతా ఆస్వాదించేసి ఆయన ఇంత మధురంగా రూపొందించేశారు. ఆయన వదిలిన కొన్ని చిన్న చిన్న విషయాలు తినగా వదిలిన మెతుకుల వలె నేను పూర్తి చేశాను అంతే అని చెప్తున్నారు. ఇది అంతా ఆయన, ఈ రచనలో మాధుర్యం అంతా ఆయనదే అంటున్నారనమాట. అలాగే మరి చైతన్య మహాప్రభు భక్తులందరినీ కూడా ఆయన అర్థిస్తున్నారు. ఈ ఆదిలీల గురించి నేను ఒక చిన్న ఈ రకంగా రాశాను. అలాగే ఆయన లీలల్ని గురించి కూడా నేను రాయడానికి ప్రయత్నించాను. అంత పూర్తిగా ఆయన లీలల్ని వర్ణించే శక్తి నాకు లేకపోయినా నాకు చేతనైన విధంలో నేను ఈ లీలల్ని వర్ణించడానికి ప్రయత్నించాను. సో భక్తులందరికీ కూడా విన్నపం చేస్తున్నారు. నేను అంత బాగా చేయగలిగానో లేదో నా సాధ్యమైనంత వరకు చేస్తున్నానని భక్తులందరికీ విన్నపం అని కూడా ఒక శ్లోకంలో చెప్పారు. ఆ తర్వాత మరి ఏం చెప్పారంటే నెక్స్ట్ ఒక ప్రత్యేకమైనటువంటి కోరిక ఉండి శ్రీకృష్ణుడు, ఈ వ్రజకుమారుడు ఈ భూమి మీద అవతరించడానికి నిర్ణయించుకున్నారట. ఎవరు? ఆయన ఒక ప్రత్యేకమైనటువంటి కోరికతో, అంటే ఒక ఉద్దేశ్యంతో ఆయన ఇలా భూమి మీద అవతరించడానికి నిర్ణయించుకున్నారు. కాబట్టి ముందు ఆయన తల్లిదండ్రుల్ని ఇక్కడ వచ్చేటట్టుగా చేశారు. ఎవరు? శచీదేవిని, ఈ జగన్నాథ మిశ్రాను. అది నేను బ్రీఫ్గా ఈ విషయం అంతా చెప్తాను. ఎందుకంటే మొత్తం దానిని డిస్క్రైబ్ చేయటం, వర్ణించడం అంత ఈజీ కాదు. క్లుప్తంగా ఆయన తల్లిదండ్రులు అవతరించడం, తర్వాత ఆయన అవతరించడం గురించి నేను క్లుప్తంగా చెప్తాను అని చెప్పారు. మనం అది ఇంతకుముందు చూసాం, ఆయన ఏ విధంగా అవతరించారు జగన్నాథ మిశ్రాకు అని. సో తత్వం గురించి ఈరోజు మనం ఇంతవరకు చూద్దాం. అసలు ప్రారంభం కృష్ణదాస కవిరాజు ఏం చెప్పారు, ఎలా ఈ చైతన్య చరితామృతానికి ఆయనకు ఏ రకంగా ఆయన రచించగలిగారు, ఆయనకు విషయాలు ఎలా తెలిసాయి, దాన్ని ఆయన ఏం చెప్పారంటే, నేను కాదు అసలు రచించింది ఎవరు అంటే ఆయనేను, బృందావన దాస్ ఠాకూరు. నేను ఆయన రచించగా మిగిలిన కొన్ని విషయాలను నేను పొందుపరిచానే కానీ మొత్తం ఎక్కువ ఆయనే చేశారు అన్న విషయం చెప్పారు. ఈరోజు ఇక్కడితో మనం క్లాస్ ఆపి మళ్ళీ రేపు కంటిన్యూ చేద్దాము. ఇదంతా బిగినింగ్లో రాసినటువంటి కవిరాజు కృష్ణదాస్ కవిరాజు వారు చెప్పిన విషయాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.